มื้อวานนี้ทอดน่องไก่ มื้อนี้ก็เปลี่ยนมาเป็นต้มน่องไก่แทนพี่น้องเอ้ย เนื่องจากว่ามื้อนี้หนาวคักหนาวแน่ ข้อยก็เลยแบบว่าจิต้มน้ำซดฮ้อนๆ เพราะว่าหยัง มื้อนี้นะพี่น้องเอ้ย ข้างนอกหั้นนะ 25 องศา ข้อยเปิดประตูหน้าต่างเบิดมื้อ แต่ว่าความฮ้อนหั้นนะก็บ่เข้าบ้านเด้ บ้านข้อยยังหนาวจ้อยๆ อยู่ ยังได้เปิดฮีตเตอร์อยู่พี่น้องเอ้ย ทั้งที่ว่าช่วงนี้ก็เป็นช่วงหน้าฮ้อนแล้ว แต่ว่าก็ยังหนาว ฝนตก หิมะตก ช่วงนี้รู้สึกว่าปีนี้นานฮ้อนว่าซั่นซะ ทั้งที่ว่าเริ่มต้นจะเข้าเดือน 3 เดือน 4 นี้มันหนาว มันฮ้อนแล้ว มันหมดหนาวแล้วว่าซั่นซะเนาะ แต่ว่าก็ยังหนาวจ้อยๆ อยู่พี่น้อง ยังได้เปิดฮีตเตอร์ในเดือน 3 นี้ก็ถือว่าสมควรเด้ ข้อยก็เลยแบบว่าซดน้ำฮ้อนๆ นี่ก็บ่มีหยังแล้ว มีน่องไก่อยู่หั้น ข้อยก็เลยแบบว่ามาต้มน่องไก่พี่น้อง ต้มน่องไก่แล้วก็ว่าจิตำหมากแตง แล้วก็มีหุงข้าวเจ้านำ กินตำหมากแตงกับหุงข้าวเจ้าฮ้อนๆ แล้วก็กินกับซดน้ำต้มไก่นี่ก็จิเข้ากัน